আসসালামু আলাইকুম। আজকে আমরা আইছি আউশকান্দি হীরাগঞ্জ মধ্যবাজার সুবান ম্যানশনো। তো আমার রিপন ইঞ্জিনিয়ার ভাইয়ের ছোট ভাইয়ের দোকান Medina shop and gift corner. আপনারা দেখতে পাররা এখানো খুব কসমেটিক্স আইটেমস আছে এই দোকানো। তো তারার দোকানো দুইটা ক্যামেরা সেট করতাম, একটা নতুন আর একটা পুরাতন ক্যামেরা। ও দুইটা ক্যামেরা আমরা ইনস্টল কইরা আপনারারে দেখাইমু আমি। তো আইউক্কা, আমরা ভিতরে ঢুকি যাই। নাও, আটো ভিতরে যাও। ক্রমান্বয়ে তারা আরও দুইটা সেট আপ করবা। চাইর ক্যামেরার ডিভিআর তারা লাগাইরা, তারার আগর আছিল। তো আমরা একটা সেট করমু ও কোনাত, আর একটা সেট করমু আমরা ও কমদি। দুই কর্নারে দুইটা আপাতত সেট করমু। আরও তারা আমরারে দিবা, দিলে আমরা পরে আর সেট করিয়া দিমু। তো আমরা জুমন আছে আমার লগে, এখন কাজ শুরু করি দিমু। মাজন ব্যস্ত আছইন, আমার রিপন ভাইর ছোট ভাই, তার দোকান এটা মদিনা শপ। অনে একটা লাগানি গেছে গি, আমরা ও সাইড ধরতো, ও সাইড ধরার লাগি। আর ও অনো একটা লাগাইলাম, ও অনো একটা লাগাইলাম। ও বেশি দূর অই যিস না, কোন কাটছ? না, এটা হেজিতে। হ্যাঁ। তে ও সাইডে দে। ও দিলাম। উপরে দে, উপরে। ও। এটা 200 টাকা, 10 টাকা কমায় আর কি। দাও, ওখানে দাও। না। ওই লাগাই শেষ। ডিভিআর অ্যাডাপ্টার কেবল আনিছি আমরা। সুন্দর একটা দোকান, সুন্দর সুন্দর প্রোডাক্ট, ক্যামেরা তো সুন্দর লাগবো। সুন্দর সুন্দর দোকান। এই বড় নি। পরিশেষে আমরা দুইটা ক্যামেরা ইনস্টলেশন অইছে, ও একটা আর ও আর একটা। আমরা বড় করি যদি এটা, ও বড় করলাম, কিলা দেখা যার? আলহামদুলিল্লাহ, ভালোই দেখা যার। ঠিক আছে, তো আপনারা যারা ক্যামেরা লাগাইবা, আমরার লগে যোগাযোগ করবা, আমরা ভালা কোয়ালিটি ক্যামেরা দেওয়ার চেষ্টা করমু। সবাইকে ধন্যবাদ।